하나님이 선악과를 만드신 이유는 우리를 사랑하셨기 때문이에요. 이해가 안 되죠? 우리를 사랑하는데 왜 선악과를 만들지? 우리를 사랑한다라는 것을 조금 더 깊게 묵상해 본다면 우리와 사랑의 관계를 맺고 싶어 한다라는 거예요. 그러니까 아무런 어떤 중심과 인격 없는 그러한 마음으로 무조건적인 하나님 앞에 순종을 하는 대상을 하나님은 원하셨던 것이 아니라 자발적 의지로 인한 하나님을 향한 사랑, 하나님을 향한 순종, 하나님을 향한 마음을 원하셨던 것이 하나님의 마음이었던 것 같아요. 그러니까 하나님이 원하셨던 그 사랑은 일방통행이라기보다는 쌍방통행이 아니었을까. 그래서 그 선악과를 먹지 말라고 하는 그 하나님의 명령을 순종하는 것이 하나님을 향한 그 사랑의 반응이었지 않았을까라는 생각이 들어요. 그러니까 이런 거죠. 이렇게 질문할 수 있죠. 아니 그러면 그 선악과를 안 먹는 것이 왜 하나님을 사랑하는 거지? 라고 질문할 수도 있잖아요. 근데 단지 먹고 안 먹고가 중요한 것이 아니라 우리가 서로 사랑하면 그 사랑하는 대상이 원하지 않는 것을 안 하게 되어 있잖아요. 이 사람이 원치 않아 하는 거, 이 사람이 싫어하는 것은 내가 하지 않게 돼 있다는 거예요. 이유가 뭐예요? 사랑하기 때문에. 그것과 마찬가지로 하나님이 원하지 않으신다라는 어떤 하나님의 그 마음, 정말 하나님을 사랑하고 그 하나님과의 사랑의 관계 가운데 있기 때문에 내가 사랑하는 존재가 그것을 원치 않는다라고 하실 때 내가 정말 하나님을 사랑하는 그 사랑의 반응으로서는 그것을 안 할 수 있어야 된다는